Welcome, everyone. Thank you for joining our kids' worship. Let's begin our worship with praise songs. Let's call out 곽우진 선생님. One, two, three. 곽우진 선생님. 자, 우리 친구들 안녕. 다 같이 먼저 영상으로 찬양 시작할게요.
I wanna be more like you. offering to the Lord. If you have offering with you, put it in your prayer block. Or you can give your offering through online. Before we sing the offering song, let's pray together. Dear Heavenly Father, I thank you so much for this Sunday, and I thank you so much for letting us worship you. I just pray that you will take this offering that we have gathered and use it for your works and your glory. In Jesus' name we pray, amen. Amen. Today's Bible verse is from Psalms 23. I will read it in Korean and Bible Man will read it in English. Let's read it together. The Lord is my shepherd. I shall not be in want. 여호와는 나의 목자시니 내게 부족함이 없으리로다. Amen. 네. 양들아, 우리는 풀을 먹으러 어디로 가게 될까? 네. 맛있는 풀이 가득하고 시원한 물도 많은 곳으로 가면 좋겠다. Hey, Yang! Don't worry! 여호와는 나의 목자시니 내가 부족함이 없음이로다. 우리 목자님이 알아서 푸른 물밭으로 인도하시는도다. Yo! Sheep, where are you, my sheep? Let's see where they are. Let's take count. 양손. 네. 양돌. 네. And 양양. 네. Oh, so you guys are all gathered here. Today, we're going to climb up that really, really big mountain. It might be a little bit tiring, but stay next to me and everything will be okay. 네. 네. It's surprisingly hot, isn't it? Well, starting from now, we're going to be actually going up the mountain. So, even though it's going to be a little bit tired, keep strong, okay? 아휴, 힘들어. 목자님이 오늘은 왜 이렇게 힘든 길로 가시는 거라? 양순이, 네가 살쪄서 그런 거야. 난 나를 패서 이런 산도 척척 올라가잖아. 야, 이거 산 아니고 털이 푼 산에서 쪄 보이는 거거든? 응?
너도 지금 힘들어서 땀 범벅이잖아. 이거 물이거든? 조금밖에 안 힘들거든? 해양 Don't argue. 여호와는 나의 목자시니 내 영혼을 소생시키시고 의의 길로 인도하시는도다. 지금은 오르막이라 좀 힘들지만 목자님은 나에 따라가면 곧 쉬운 길이 나올 거야. 힘내! 힘내! 예! Alright guys, we're at the top of the mountain. Do you guys see that valley down over there? There's a lot of open grassland for you. So that's where we're gonna go. Okay? It's just a little bit further, so make sure you stay strong. Oh, 무시무시해. 여기는 온통 깜깜하고 음산하고 무서워. 야, 여기가 그 유명한 사막의 골등인가 봐. 나 더 이상 못 가겠어. 나 돌아갈래. 이게 무슨 소리야? 나 늑대. 아, 살려주세요. 양자요. 살려주세요. Hey, 양. Don't be scared. 여호와는 나의 목자시니 내가 사망의 음침한 골짜기로 다닐지라도 두려워하지 않을 것은 주께서 나와 함께 하심이라. 정신 차려 얘들아. 목자님께서 지팡이와 막대기로 우리를 지켜주시고 인도해 주시잖아. 예. 네. Guys, there's nothing to be worried about. Even if it's a little bit dark and a little bit scary, as long as you're next to me, even those big scary wolves won't be able to come near or do anything. Who wants to hold my hand and go together? 저요! 저 목자님 손잡고 갈래요. 저도요, 목자님! 이런 겁쟁이들! 목자님! What's wrong, my brave young young? 무서워요. 나 목자님 위에 엎여서 갈래요. You're so heavy. All right, let's go together like this all the way then, shall we? Guys, we finally made it. If you look around, there's all the grass you want and as much space to run around as you want to. 우와! 너무 맛있어! 아이고, 저 먹보. 어디 사이딩 좀 한번 해볼까? 우와, 진짜 재밌다! 헤이야, 내가 뭘 했어? 목자님만 따라가면 된다고 했지. 여호와는 나의 목자시니 내가 여호와의 집에 영원히 살리도다. Everybody say! 여호와는 나의 목자시니 내게 부족함이 없으리로다. 여호와는 나의 목자시니 내게 부족함이 없으리로다. 헤이요! 여호와는 나의 목자시니 내게 부족함이 없으리로다. 안녕하세요 여러분. 오늘 시편 23편 이야기 잘 들으셨나요? 오늘 시편을 적은 이 다윗은 목자였기 때문에 양에 대해서 너무 잘 알고 있었어요. 우리가 살아가고 행동하는 것이 양과 너무 비슷해서 우리를 양으로 표현하고 하나님을 우리의 목자로 표현했죠. 여러분이 양을 잘 모르실 것 같은데 제가 이야기 하나를 들려드릴게요. 2005년도에 터키에서 있었던 일이에요. 절벽 가운데서 1,500마리가 되는 양들이 점프해서 떨어졌어요. 놀랍게도 그 가운데 450마리만 죽고 다른 양들은 살아났어요. 왜냐하면 양들이 떨어지면서 쿠션이 되어서 나중에 떨어진 양들은 다행히 살았어요. 어떻게 된 일이냐면 양들은 눈이 보이지 않아서 앞에 절벽이 있는지 구덩이가 있는지 볼 수 없어요. 또 양들은 무서워해서 다른 양들이 막 뛰어가면 두렵고 떨리는 마음으로 다른 양들과 이유도 모른 채 막 뛰어다니고 하는 습성이 있어요. 사실 양들은 우리가 생각하는 것만큼 순수하지 않아요. 터키 사람들의 가장 심한 욕이 뭐냐면 이 양 같은 녀석아 라는 욕이래요. 양처럼 둔하고 어리석은 사람이란 뜻이죠. 시편 23편에서 이렇게 어리석고 스스로 할 수 있는 힘이 없는 양 같은 우리를 위해서
하나님이 목자가 되어주신다고 말하고 있어요. 우리는 눈이 나빠서 어디로 가야 될지 볼 수 없지만 우리는 어리석어서 어떤 길을 택해야 할지 알 수 없지만 목자 되신 하나님께서 우리를 한 걸음씩 인도해 주셔서 푸르른 초장으로 또 맑은 시냇 물가로 인도해 주셔서 우리에게 먹을 것을 주시고 또 살아갈 힘을 주시는 분이 되어주신다는 거예요. 여러분, 여러분에게 하나님이 목자가 되어주시나요? 목사님이 여러분 한 분 한 분이 예수님, 예수님은 우리의 목자가 되어주십니다 라고 고백했으면 좋겠어요. 같이 시간 기도하겠습니다. 사랑의 하나님, 우리의 목자가 되어주셔서 감사합니다. 우리는 양 같아서 어디로 가야 될지 모르고 스스로 보호할 힘도 없습니다. 그러나 하나님께서 우리의 목자가 되어주셔서 사망의 음침한 골짜기로 갈 때 지켜보호해 주시고 목말라 할 때 푸르른 초장과 물가로 인도해 주실 것을 믿습니다. 언제나 우리를 보호해 주시고 지켜주시는 하나님을 찬양하며 예수님의 이름으로 기도드립니다. 아멘. 여러분 광고 드릴게요. 새롭게 유년부 또 초등부에 올라온 여러분들을 환영합니다. 매달마다 성경 읽기표가 나오고 있어요. 여러분 매일마다 성경 읽고 부모님과 함께 체크하시고 또 함께 기도하셨으면 좋겠습니다. 기도 블럭이 각 가정마다 있을 거예요. 교육부를 생각하면서 다음 세대를 위해서 함께 헌금 넣어주시고 기도하시는 여러분이 되면 좋겠습니다. 우리 마지막으로 주기도문하고 예배를 마치도록 하겠습니다. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 임하옵시며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들지 말게 하옵시고 다만 악에서 구하옵소서. 뜨기 나라와 권세와 영광이 아버지께 영원히 있사옵나이다.